వ్యూవర్స్, వెల్కమ్ టు మై ఛానల్. మీరు మొదటిసారి మా ఛానల్ చూస్తున్నట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. అలాగే నోటిఫికేషన్ బెల్ ఐకాన్ని క్లిక్ చేయండి. మా ఛానల్ నుంచి అన్ని వీడియోస్ మీకు నోటిఫికేషన్ రూపంలో వస్తాయండి. ఈరోజు 16th, మరీ వాన స్టార్ట్ అయింది. డే 4th మళ్ళీ ఇన్ఫ్రా డెవలపర్స్ వారు ఆధ్వర్యంలో పంచారు కదండి ఫుడ్ ప్యాకెట్స్. అప్పుడు పోయినప్పుడు అన్ని కాలనీస్వి తీసుకున్న వీడియో సపరేట్గా చేసేసి మీకు ఇప్పుడు పోస్ట్ చేస్తున్నానండి. వీళ్ళు చాలా వరకు వాటర్ అయితే వచ్చేసింది ఇక్కడ. ఇదంతా వచ్చింది అక్క, వాటర్ ఎంత వచ్చేసినాయా? మిద్దెలెక్కినామన్నా అసలు నర్సరీకే లేకపోయినది, ఇండ్లలోకి వచ్చేసినాయి. ఇక్కడ దగ్గరగా ఆనుకొని ఉన్నాయండి హౌసెస్ అన్నీ కూడా. ఇక్కడ వాటర్ పారే చోట దాదాపు అర్ధం పైన వరకు వాటర్ వచ్చేసినాయంట. ఇక్కడ ఫుల్గా చాలా ఇబ్బంది పడినారంట వీళ్ళు. ఫుడ్ లేక, వాటర్ లేక చాలా ఇబ్బంది పడ్డారంట వీళ్ళు. దాదాపు ఒక 2 floors బిల్డింగ్ పైనకి ఎక్కారంట. ఇప్పుడు ఫుడ్ వచ్చిందంటేనే పాపము వాళ్ళు వచ్చేది చూసి చాలా బాధ వేసింది. ఫుడ్ లేక వాళ్ళు చాలా అన్నారంట వాళ్ళు. ఇది వచ్చి ఇప్పుడు ఉన్న ఏరియా వచ్చి ఎంయూ కాలనీ అండి. ఇది ఎంయూ కాలనీ. ఇది మీకు ఒక బిల్డింగ్ చూపిస్తాను. ఆ ఏరియా అంతా కూడా మీకు అక్కడ ఎదురుగా బిల్డింగ్ కనబడుతుంది కదండి, అదంతా కూడా ఆదర్శ్ నగర్. ఆ బిల్డింగ్ పైన వరకు ఎక్కారంట అండి. అంతా పైన ఎక్కేసారంటే మరి అక్కడ ఉండే వాళ్ళని కూడా మళ్ళీ ఖాళీ చేపించేశారంట, మరి వాటర్ ఎక్కువ అవుతుందని చెప్పేసి. ఇదంతా ఎంయూ కాలనీ. మళ్ళీ మేము రిటర్న్ బయలుదేరేటప్పుడు వీడియో అంతా కవర్ చేశాను, చూడండి. మొత్తం ఎక్కడ చూసినా వాటరే, పోయేకి లేవు, బండ్లు పోయేకి రాదు. ట్రాక్టర్ కాబట్టి పోయిందంతే. చాలా ఇబ్బంది పడినారంటే ఇక్కడ. చాలా తక్కువ, అంటే హైట్ తక్కువగా ఉండడం వల్ల ఇక్కడ అన్ని వాటర్ అంతా కూడా ఎక్కువ వచ్చేసిందంట అండి. ఎక్కడ చూసినా బురద గుంతలు ఉన్నాయి. ఆదర్శ్ కాలనీ, ఎంయూ కాలనీ అండి మనం పోయిండేది. ఇప్పుడు వచ్చి గణపతి కాలనీకి వెళ్ళి అక్కడ నుంచి అట్లనే మనము దీనికి వెళ్తామండి. ఏదానికంటే ఫస్ట్ ఇప్పుడు గణపతి కాలనీకి వెళ్తున్నామండి. ఎందుకంటే అక్కడ ఇంకా ఉన్నాయంటే ఫుడ్ ప్యాకెట్స్ పనిచేయకపోతా అంటే ఇంకా అక్కడే వీడియో తీసుకుంటున్నాను. ఎక్కడ గుంత ఉందో తెలియదు, అంత ఘోరంగా ఉందండి రూట్ అయితే. వాటర్ ఎక్కడికక్కడ నిలబడిపోయినాయి. వీళ్ళు చూడండి, ఇక్కడైతే బైక్స్ అయితే చాలా ఇబ్బంది పడుతున్నారు పోయేకి కానీ వచ్చేకి కానీ. కొంతమంది బండ్లు అయితే ఆఫ్ అయిపోతున్నాయండి సైలెన్సర్లోకి వాటర్ వెళ్ళేసి. అట్లే వెళ్ళినాము.
ఇక్కడంతా కూడా వాటర్ ఇంకా వెళ్తూనే ఉందండి. ఇక్కడంతా కూడా వచ్చినాయి వాటర్ అంతా. వీళ్ళు ఎట్లా ఉన్నారో అంటే మొత్తం అయితే నీళ్ళు పారి ఎక్కడికక్కడ సంబంధాలు కట్ అయిపోయినట్లా ఉన్నారండి. అట్లనే ఏమంటే అక్కడ పైన కొంచెం పైకి ఉన్న చోట షిఫ్ట్ చేశారు, సచివాలయం ఉంది అక్కడికి షిఫ్ట్ చేశారు చాలా మటుకు. మరి అక్కడ కూడా వాటర్ వస్తుందని చెప్పిన దానికి మళ్ళీ అక్కడి నుంచి మళ్ళీ వేరే చోటికి షిఫ్ట్ చేశారంట. ఇటుకల బట్టి ఉందండి, అదంతా కూడా తినింది. అదిగోండి ఇంకా ఇక్కడంతా నీరంతా నిలిచి ఉంది. మొత్తానికి అనంతపూర్కి కరువు జిల్లా అన్నారు. కరువు జిల్లాలో వరద అంటే ఎట్లుంటుందో అనంతపురంకి కూడా రుచి చూపించేసింది లాస్ట్కి. అదిగోండి ఇదంతా వాటర్ ఇంకా ఉంది, అట్లనే ఉన్నారు ఇంకా. అదిగోండి మొత్తం అంతా క్లీన్ చేసుకుంటున్నారు బురద. ఇంకా జాకెట్ కొట్టాల్లో అయితే పోయేటప్పుడు అయితే గిన అందరూ అన్నీ క్లీన్ చేసుకొని ఫ్రిడ్జెస్ అంట అన్ని వస్తువులన్నీ కూడా బయట పెట్టేశారు ఎండకి, నానిపోయిన వస్తువులు అనేసి కూడా. ఇది చూడండి బైక్స్ ఎట్లా పడిపోయినాయి, అంతా కోసేసి వాటరు బైక్స్ పెట్టినా అట్లా బైక్స్ కూడా పడిపోయినాయి లాస్ట్కి. అవి ఇంకా ఎత్తను కూడా ఎత్తలేదు, అట్లనే వాటర్లోనే ఉన్నాయి ఇంకా కొన్ని. ఇంకా వాటర్ కూడా తగ్గడం లేదండి, ఇంకా వాటర్ కూడా అట్లనే ఉంది ఇంకా ఎక్కడికక్కడ. ఇంకా డే 2 కానీ 3 కానీ వచ్చిందంటే తెలుస్తుండే, కానీ మనము వచ్చేకైతే కాదండి, అంత వాటర్లో మనం వచ్చేకైతే కాదు. రుద్రంపేట దగ్గర నుంచి లోపలికి వస్తేనే ఈ రూట్కి వస్తాము. ఇదంతా వాటర్ ఉంది. ఈ సిమెంట్ రోడ్ కూడా ఇట్లే స్ట్రైట్గా వెళ్తే కింద ఎనిక్కి స్ట్రైట్గా వెళ్తామండి. అక్కడ కూడా కింద పక్కనంతా కూడా కోసేసింది. మీకు అంతకుముందు వీడియో చూపించాను కదండి, దానికి వంక కానుకొని ఉన్నాయని చెప్పేసి వాటరు దాని బ్యాక్ సైడ్ వస్తుందండి అది. ఇది ఎట్లనే స్ట్రైట్గా ఇప్పుడు మనం వెళ్తున్న దారిలో అట్లా వెళ్తే కినా స్ట్రైట్గా వెళ్ళాలి. ఒక హౌస్ అయితే కినా ఇంకా లాస్ట్ ఇంకా కింద పక్కనంతా కూడా వాటర్ ఫ్లో అయ్యేసి కింద మట్టినంతాను తర్వాత గోడ అంతా కూడా పడిపోయింది వాళ్ళది. అదిగోండి వాటర్ ఇంకా ఎట్లా వెళ్తాను చూడండి అక్కడ, ఇదంతా వెళ్తూనే ఉంది వాటర్. ఇదిగోండి వాటర్ అంతా వెళ్తూనే ఉంది ఆడ, ఇదిగోండి వాటర్ వెళ్తూనే ఉంది. ఇదిగోండి హౌస్ చెప్పాను కదా 3 floors బిల్డింగ్, ఇక్కడంతా కోసేసింది గోడ అని. ఇక్కడ చూడండి ఇంటికేం డ్యామేజ్ కాలేదని అనుకుంటున్నాను. మొత్తానికి అనంతపూర్కి వరదలు వస్తే ఎట్టుంటుందో రుచి చూపించేసింది అనంతపూర్కి. కరువు జిల్లా అన్నారు, ఏమీ రావు ఇక్కడ, వరదలు లేవు భూకంపాలు లేవు అన్నారు. అలాంటిది వరద వస్తే ఎట్లుంటుందో చూపించేసిందంటే మాకు కూడా చూపించింది, పక్కనే ఉన్నాం. కానీ వంక వస్తూ ఉండే కానీ ఎప్పుడే కానీ ఆ టెన్షన్ అనేది ఉంటాండేది. వంక వస్తే ఎంజాయ్మెంట్ ఉంటాండే మామూలుగా అందరికీ. ఈసారి వచ్చి ఎంజాయ్మెంట్ కాదండి, అందరూ చాలామంది బాధ అయిపోయింది అందరికీ వచ్చిన దానికి. అదిగోండి ఇక్కడంతా రోడ్ అది కోసేసింది చూడండి, రోడ్ అంతా కోసేసింది అది. ఇప్పుడు వాన వస్తే చాలండి, వాన వస్తుందంటే అనంతపురం భయపడే స్థితిలోకి వెళ్ళిపోయింది అనంతపురం. వాన వస్తే చాలు భయపడుతుంది. ఇప్పుడు ఈరోజు కూడా మరీ స్టార్ట్ అయింది వాన. ఈరోజు 16th రోజు నేను చేస్తున్నాను అప్లోడ్, కొంచెం పని ఉండడం వల్ల 16th రోజు చేస్తున్నాను. మరి కొంచెం
ఉరుములు వస్తున్నాయి. వర్షం కూడా పడుతుంది, లైట్గా స్టార్ట్ అయ్యింది. వర్షం రాకూడదనే కోరుచున్నాను. ఒకవేళ వచ్చినా కూడా ఇక్కడ వంక రాకూడదని అనుకుంటున్నాను. ఎందుకంటే ఇప్పుడిప్పుడే తేరుకుంటుంది అనంతపురం అంతా వర్షాలు వరదల నుంచి. ఇప్పుడు మనం జాకిరికొట్టాల నుంచి సైడ్కి వెళ్తున్నామండి. అక్కడ నుంచి అట్లనే మనం రవి పెట్రోల్ బంక్ ఎదురుగా మనము హైవేలోకి వచ్చేస్తాం జాకిరికొట్టాల నుంచి వెళ్తే గిన. ఇదిగోండి ఇక్కడ అట్లనే స్ట్రైట్కి వెళ్తే గిన మనం జాకిరికొట్టాలలోకి వచ్చేసి రవి పెట్రోల్ బంక్ ఎదురుగా యూతల సైడ్కి మనము వస్తాము. హైవేలోకి జాకిరికొట్టాల నుంచి హైవేలోకి తగులుతుందండి దారి మీకు, ఇలాగే స్ట్రైట్గా వెళ్తే. అదిగోండి వీళ్ళందరికీ కూడా వాటర్ ఆ లెవెల్ వరకు వచ్చిందండి. గోడ ఎక్కడైతే నానిందో ఆ లెవెల్ వరకు వచ్చింది. దాదాపు 6 అడుగుల పైన వరకు వాటర్ వచ్చిందండి. ఓకే అండి, ప్రజెంట్ అయితే ఈ వీడియో అప్డేట్ ఇదే అండి. మరి వీడియోతో కలుస్తాను. బాయ్ అండి, జై హింద్.